Hello, মই তুজামিৰ আপুনি কান চাই অনবিল টিভি আজ লগা নিউজ ৰাউন্ডআপ ইনিক আজ জনাই দিব নাগালেণ্ড অলপ দিন হৈছে পানী গিৰিগিনা আহাদো এটো নিচিনা ডিমাপুৰ লগা জাগা কোনোবাৰে ড্ৰেনেজ ঠিক নহোৱা পৰা ফ্লাড হৈ গিনা মানুহ বেছিকে এফেক্ট কৰি গিনা আছে হৰ্নবিল টিভি পৰা আজি কলনী চাৰটা ফ্লাড পৰা এফেক্ট হৈ গিনা থাগা ৰেল বাজাৰ কলনী লোৱাৰ মণিপুৰী West Yard aro Chetaswari colony laga netizens kan ke khota krishi eto charter colony laga netizens kan pra kwado concerned department pra tai kan ke immediate response na dile tai kan railway track to bon kuri dibu koi gina bi janai dishe holibi aji din de SDO civil aro GP union kan site to visit krishi aro kali prahi itu laga mamla do solve kuri dibu koi gina janai dishe IB tu laga opore detail report sabo reporter Kirkisino ke hologote আমি খান 9 days কিমান আওয়ার্স ইটুতে ইমান দুখতে বিলং কৰি আছে সার খান ভি আই কেন 30 মিনিটস খান আমি লা কলোনিতে বিলং কৰি घर का अंदर पानी है चौकी का ऊपर में चूल्हा रख के खाना बना के खाने से क्या होगा बीमार तो होगा Ajikali pani gine flat hwado ina bishi khisa khan do la se Indonesia Hornbill TV bra itya tak ina ekta flat hwa like ta follow up kuine ahi thaka do yere railway rail bazar de yere se Indonesia moi aru yere hine se aru yere colony de buya netizens kan ra kwaro 9 days hoishe holibi concerned department la side aro response aya nai kwase aru apni han moi la piche dikhi pawo manu itya bi ina work kuine ahi ase aru yere gorde ina thik pani thakia la gorde ina thakia hando bacha hando school bi jawle na parine ase ina koini huni pa ase Indonesia tan yere sob manu bi aji colony de charta colony ra West Yard Chateswari colony aru itu rail bazar aru lower Manipuri colony itu kan ahine thakado itia tak bi tahando ahine are DC ke rukhi ase ko ase to DC la response rukhi ase kushe aro DC la response rukhi ne DC to immediate action loina itu tahan ke modot kuriwo ina na koile do tahando yede railway track to bon grid diwo ina koine bi ko ase kile hole tahan bi bishi duk paine ase ko colony charta affected colonies kan all representatives kumba hine ase itu nishna moila piche de khara kura han sob bi itu kan affected kan ase itu flood ina thagine tan effect hoine bacha han ama bawa han sob ke effect hoine tan khalwal khan tak bi tahan itu pakao na parine ase ina koine bi tahan na grievances kan do ko ase itu nishna yere ama han kumba ase to tahan ama han he ajiro sob bi ama han ahine tahan do tahan la yere DC ke tahan na grievances ko le rukhe ase apni han do apni kila colony la ase মণিপুৰী কলোনী আমি খান তো ঠান্ডে নাইট পৰাই পানীতে আছে ইটো হলে বি আজি 10 days to পানীতে বিলং কৰি কিনি আছে ইটো হলে বি আজি তক বি আমি যেনেকা ইমান দুখ চব কলোনী পৰা মণিপুৰী কলোনী হাইস পানীতে ডুবি আছে ইটো ৰাস্তা ওপৰ পৰা মানি যাবলৈ নাপাৰা আছে ইটো হলে বি মানুলা ঘৰতে তো কিমান তক পানী যায় আছে আজি তক হিচাপ নাই ইটো কুনবি আই কিনি চা নাই তে ইমান দুখতে কেনেকা 9-10 দিন 9 days এনেকা মানুহ তো থাকি আছে তো সার খান বি আই কিনি আমি খান 9 days তে কিমান আওয়ার্স ইটুতে ইমান দুখতে বিলং কৰি আছে সার খান কি আই কিনি 30 মিনিটস খান আমি লা কলোনিতে বিলং কৰিবলৈ দিব ইটু পৰা আমি খুশি পাব ইটু হেল্প আৰু না লাগে আমি আচ্ছা আৰু ইটু আপনি লা বাচ্চা হান কিনা আমি খান বাচ্চা খান স্কুল কলেজ সব যাব না পারাতে আছে এতিয়া এতিয়া কাৰণ কোনটো ৰিলেটিভ লা ঘৰ অলপ উচা থাকে ইটো খান ঘৰতে লৈ কিনি থাকি আছে একটা ঘৰতে 10 জন মানুহ বহিব পাৰে তো খালৱাটো কিনে আনতি খালৱাটো কি পাই ইটোই খাই আছে তো আপনি আনিতে উটো গৰ এফেক্টেড গৰে তো বুহিয়া নহয় নাই নব আপনি তো কিলা কলনী লাছে ওয়েস্টার্ন মণিপুৰী কলোনী লাগা আছে ইস বেছি দুখ পাই আছে মানুহখান না আৰু মুতা চতেশ্বৰী কলোনী মণিপুৰী কলোনী মুতা মানুহখান বি কাম না যায় কিনি এইটো ফালে MLA ফালে গৌবৰা ফালে মানে এইটো প্ৰবলেমটো সলভ হ'বলৈ না সবকে যাই থাকিছে হলে বি আজি তক একো নাপাৰা হৈ থাকিছে আৰু মই খান লাগা বাচ্চা খান বি স্কুল যাব নাপাৰা হৈ যাইছে আৰু খা তাক বি ভাল পৰা খানে আৰু মানুহখান এতিয়া বেমাৰ হ'বলৈ নিচিনা হৈ আছে না এইটো মৰম পৰা
নাগালেণ্ড গভৰ্ণমেণ্ট পৰা অলপ মই খান লগা চব লগা আম্মা বাবাটো নাগালেণ্ড গভৰ্ণমেণ্ট লিডাৰ আছে না আম্মা বাবাই আজি এইটো মৰম পৰা এইটো আমাৰ চব খান কথা শুনি পৰা না আজিৰ পৰা এইটো প্ৰব্লেমটো অলপ সলভ কৰি দিবলৈ মই ৰিকুৱেষ্ট বাৰ কৰিছোঁ যে থেংক ইউ আচ্ছা তো এইটো থাকিছে মহান ইয়াৰে এফেক্টেড ইনা কলনীৰ এফেক্টেড মানুহকে কথা কয় আমাৰ অংকুমাকে কথা কৈছে আৰু ইয়াৰে আৰু একজন কথা কইলে আছে কৈছে स्टेट से है ना मतलब एक सप्ताह से ऐसा कंडीशन हुआ है कि मतलब रहने नहीं सक रहा है बच्चा बड़ा सब लोग बीमार हो रहा है अभी तो गवर्नमेंट से वो लोग हेल्प कर रहा है सफाई भी किया लेकिन कोई लाभ नहीं है इससे रेलवे भी कुछ ये नहीं कर रहा है अभी हम लोग का सपोर्ट उस पर से कम गवर्नमेंट को और कुछ नहीं डीएमसी वाला को चाहिए कम से कम ला के कुछ दवा वगैरह फिनाइल कुछ भी डालने से भी हम लोग बचेगा ना पानी का ऊपर ऐसे कीड़ा चल रहा है घर का अंदर पानी है चौकी का ऊपर में चूल्हा रख के खाना बना के खाने से क्या होगा बीमार तो होगा अभी तो हम वेस्टेड में है राधा गोविंदो मंदिर पानी तो एकदम काला हो गया एकदम काला होने के लिए हम लोग एकदम मतलब बहुत दुख मिल रहा है बच्चा को भी रिक्शा बुलाने से ऑटो बुलाने से डबल चार्ज मांग रहा है जैसे तैसे दुख से स्कूल में भेज रहा है कुछ भी समझ में नहीं आ रहा घर में रहने नहीं सक रहा है हमारा पीछे वाला घर तो पूरा डूबा हुआ है तो आज डीसी आएगा ना आज तो डीसी आएगा क्या करेगा कुछ समझ में नहीं आ रहा है से क्या एक्सपेक्ट कर रहा है आप डीसी से हम लोग वही एक्सेप्ट कर रहे हैं शायद हम लोग का मदद करेगा कुछ ना कुछ एक रास्ता निकालेगा ना जी डीसी तो इटू अपनी खानला इटू কথা তো শুনি না আপনি হান ডিসি কে কি এক্সপেক্ট করেছে আমি খান তো কালি মোখান চারটা কলোনি লাগা চেয়ারম্যান গভরা সেক্রেটারি মর্নিং তে তবে তো সব লগতে এপয়েন্টমেন্ট লৈ কিনে মোখান তবে তো সবকে লগ কৰিছে তো তবে তো সবরা তাই হেল্প কৰি দিব এনেকা কৈছে আৰু আফটার দ্যাট মোখান ডিএমসি অফিস যাইছে তো যাই কিনে আৰু মোখান ডিএমসি পৰা ডিসিপি একটা আনিছে আনাৰ পিছতে ইয়াতে মোখান জিচিপি যাবলৈ একটা ৰাস্তাটো একটা গড় 2-3টা গড় পান দোকান লগা মালিকটো আহি কিনে তাতে যাবলৈ নাদিয়া হৈছে তো মোখান খং উঠি কিনে মোখান ডিসি অফিসতে যাইছে সব যাই কিনে ডিসি পৰা এছুৰেঞ্চ দিছে তাই কালি আজি আহি কিনে অন দ্য স্পট চাব ভেৰিফাইড কৰিব লাগিছে হ'লে এইটো দোকানটো ভাঙাই দি কিনে ডিচিপিটো যাবলৈ দিব তো মই এতিয়া অন বিহাফ অফ চাৰটা কলনী মই এডমিনিষ্ট্ৰেশ্যনকে মই ৰিকুৱেষ্ট কৰাটো মৰম কৰি না মোখান 9 days হৈছে পানীটো কালা কালা গন্ধাই এতিয়া পেণ্ডামিক হৈ যাইছে ডায়েৰিয়া মেলেৰিয়া লগা এতিয়া কোনোবাটো বাচ্চা খান বেমাৰ হৈছে তো এতিয়া মই হাম্বল ৰিকুৱেষ্ট টু এডমিনিষ্ট্ৰেশ্যন আৰু ডিচি সাহেব সবকে অলপ মৰম কৰি নে আজি দিনতে পাৰিছে ক'লে এইটো ড্ৰেনেজ ব্লক কৰাটো ক্লিয়াৰ কৰি দিলে ভাল হ'ব থেংক ইউ মই এইটোৱে ক'ব আচ্ছা তো আপনি হান তাহান ইটো ইমিডিয়েটলি ফিক্স না কৰিলে কি একশন লব ভাবি আছে মই আজি ভিতৰতে এডমিনিষ্ট্ৰেশ্যন পৰা একো একশ্যন না লৈছোঁ ক'লে মই মোখান কালি চাৰটা কলনীৰ পৰা মোখান ৰেলৱে আন্দোলন মোখান ৰেল ব্লক কৰি দিব থেংক ইউ তো এইটো থাকিছে মহান ইয়াৰে এফেক্টেড কলনীৰে বুহিয়া খান নেটিজেন্স খান ইয়ে কথা কৰা আৰু ডিসিবি আহিবলৈ আছে কোৱাছে এইটো কাৰণে মহান আপনি হানকে আৰু আপডেটস দি থাকিব হলিবি একটা তাহান না প্ৰবলেমস খান শুনি নে তাহান না দিগদাৰী খান শুনিয়া নিচিনা কনসাৰ্ন ডিপাৰ্টমেণ্ট হলিবি এইটো এট দি আৰ্লিয়েষ্ট সলভ কৰি নে তাহান না লাইফটো আৰু নৰ্মেল দে আনিও লাগে কৈ নেবি একটা ভাৱনা বি জনাই দি আছে এতিয়া কাৰণে ইমান আছে মই ৰিপৰ্টাৰ কে ক্ৰিষ্টিয়ান ইউকে উইথ কেমেৰা পাৰ্চন চেভিলে ফৰ হৰ্নবিল টিভি